డాక్టర్ గారు నమస్కారం. నా పేరు సురేష్ కుమార్. నా వయసు 47 సంవత్సరాలు. ఈ ఉత్తరం గుంటూరు నుండి రాస్తున్నాను. డాక్టర్ గారు గత 6 నెలలుగా దగ్గు సమస్య నన్ను ఎంతగానో వేధిస్తోంది. ప్రతిరోజు మధ్యరాత్రి దగ్గు ఎక్కువగా వస్తోంది. ఎన్ని మందులు వాడినా ఈ దగ్గు సమస్య తగ్గడం లేదు. నా దగ్గు తగ్గాలంటే ఏం చేయాలి? ఈ సమస్యకు ఆయుష్ కార్యక్రమం ద్వారా పరిష్కారాన్ని చూపిస్తూ చక్కటి ఔషధం లేదా పథ్యాహారాన్ని తయారు చేసింది అంటూ రాస్తున్నారు. ఓకే. ఇలాగ దగ్గు రావడం అనేది కూడా చాలా మందిలో కనపడుతూ ఉంటుంది సిమ్టమ్ ఇది. అసలు ఏంటంటే న్యాచురల్‌గా దగ్గు అనేటువంటిది ఒక ప్రొటెక్టివ్ మెకానిజం. ఇప్పుడు మన శరీరంలో ఏదైనా అక్కర్లేని పదార్థం లోపలున్నా, అక్కర్లేని కఫం ఉన్నా, ఏదైనా ఉంటే దాన్ని బయటకు పంపించేయడానికి ఉండేటువంటి మార్గం దగ్గు అనమాట. ఆ దగ్గు ద్వారా బయటకు తోసేస్తూ ఉంటుంది. ఇది లోపలికి ఏమి అక్కర్లేని పదార్థం రాకుండా. ఈ ప్రొటెక్టివ్ మెకానిజము ఎప్పుడేంటంటే కొన్ని రోజుల వరకు ప్రొటెక్టివ్‌గా బానే ఉంటుంది. కానీ ఇప్పుడు ఈయనకి చాలా కాలంగా ఉంది. కొన్ని నెలలుగా రాత్రిపూట వస్తోందండి. సో, అది కొంచెం అనారోగ్యంగా మారిందనమాట మొత్తం. అయితే దగ్గు రావడానికి కూడా రకరకాల కారణాలుంటాయి. ఆ రకరకాల కారణాల్లో ఏ కారణం ఏమిటి అన్నది గమనించుకొని, ఆ కారణాలన్నిటిని దూరం చేసుకొని తర్వాత ఔషధం వాడుకుంటూ ఉండాలి. అంటే దగ్గు రావడానికి ఉండేటువంటి కొన్ని కారణాల గురించి కూడా మనం ఇప్పుడు చెప్పుకుందాం. ఓకే. దాన్ని తగ్గించుకోవడానికి ఉండేటువంటి టిప్స్ అవి కూడా మాట్లాడుకుని తర్వాత ఔషధం తయారు చేయడం అనేది చేద్దాం. తప్పకుండా. దగ్గు రావడానికి ఏంటంటే ఇప్పుడు మనం అనుకున్నట్టుగా ప్రొటెక్టివ్ మెకానిజం అంటే లోపలికి ఏదైనా అక్కర్లేని కణాలు ఏమైనా లోపలికి వచ్చాయనుకోండి, వాటిని బయటకు పంపించేయడానికి దగ్గు అనేటువంటిది ఒకటి. అంటే లోపల నుంచి మనకు తెలుసు దగ్గినప్పుడు ఎక్కువ ప్రెషర్ వచ్చి లోపల ఉన్నది ఏదో ఒకటి బయటకు వచ్చేస్తూ ఉంటుంది. ఫ్లెమ్ ఉందనుకోండి దగ్గు ద్వారా బయటకు తీసుకొస్తుంటారు. ఆ ఫ్లెమ్ లేకుండా కూడా దగ్గు అనేటువంటిది వస్తూ ఉంటుంది. ముఖ్యంగా ఈ పొడి దగ్గు అనే సమస్య ఎక్కువ ఎలర్జీలు అవి ఉన్నప్పుడు పొడి దగ్గు ఎక్కువగా వస్తూ ఉంటుంది అనమాట. ఎలర్జీలకి ఏంటంటే ఏ పదార్థానికి ఎలర్జీ ఉందనేటువంటి కూడా గమనించుకుంటూ ఉండాలి. ఏదో ఒక పడని పదార్థం శరీరంలోకి వెళ్తూ ఉంటే ఆ పదార్థాన్ని బయటకి అంటే శరీరంలో ఉంచుకోలేక శరీరం దగ్గు అనేటువంటి లక్షణంతో బయటకి ఎక్స్ప్రెస్ చేస్తూ ఉంటుంది. అంటే శరీరానికి ఒక భాష అనమాట. మనం ఎలా అయితే ఏదైనా ఒక విషయం చెప్పడానికి మాట్లాడుతూ ఉంటామో అలాగే శరీరానికి ఉండేటువంటి భాష ఏంటంటే ఏదైనా ఒక సమస్య వచ్చినప్పుడు జ్వరంలాగా వ్యక్తం అవుతుంటుంది. కొన్ని సమస్యలు వచ్చినప్పుడు దగ్గులాగా చూపిస్తూ ఉంటుంది అనమాట. ఇగో నీ లోపల ఈ సమస్య ఉంది అని చెప్పడానికి అదొక మార్గంగా ఉంటూ ఉంటుంది. అంటే దగ్గు ఎక్కువగా వస్తుంది అంటే ఏంటంటే శరీరంలోకి పడని వస్తువో లేదా పడని పదార్థం ఏదో ఒకటి చేరుతోంది అని అర్థం. అది ఒకటి ఎలర్జీల్లో ఎక్కువగా మనకి ఇలాంటి లక్షణం కనిపిస్తూ ఉంటుంది. అంటే ఆ ఎలర్జీ ఏదైనా దుమ్ము ధూళి దేనికైనా ఉండొచ్చు, లేకపోతే ధూమపానం చేస్తున్నప్పుడు కూడా అలాంటి ఎలర్జీలు అవి వచ్చేందుకు అవకాశం ఉంటూ ఉంటుంది. లేదా తినే పదార్థాలలో ఏదైనా ఒకటి అంటే కొంతమందికి డ్రై ఫ్రూట్స్ అవి పడవు. బాదం పప్పు పడకపోవడం, జీడిపప్పు సూట్ అవ్వకపోవడం, లేకపోతే వేరుశనగ వాళ్ళకి సూట్ అవ్వకపోవడం, ఇలాంటి వాటి వల్ల కూడా ఎలర్జీ వచ్చి దాని నుంచి దగ్గు వచ్చేటువంటి దగ్గుగా లక్షణాలు కనిపిస్తూ ఉంటాయి. ఇవి కాకుండా ఏంటంటే ఒట్టిగా ధూమపానం అలవాటు ఉన్న వాళ్ళకి, స్మోకింగ్ అలవాటు ఉన్నప్పుడు కూడా లంగ్స్లో కొన్ని ఇబ్బందులు అవి మొదలై దగ్గులాగా రావడానికి అవకాశం ఉంది. మనకి ఇందులో ఆయనకి అలవాటు ఉందా లేదా అన్నది ఏమి రాయలేదు. ఒకవేళ ధూమపానం అలవాటు ఉంటే కనుక అలవాటు తగ్గించుకోవాలి. ఒక్కొక్కసారి ఏమవుతుందంటే వాళ్ళకి స్మోకింగ్ అలవాటు లేకపోవచ్చు, కానీ పక్కనున్న వాళ్ళు ఎవరో స్మోకింగ్ చేస్తుంటారు, ప్యాసివ్ స్మోకింగ్ అంటుంటాం. వాళ్ళు వదిలిన పొగనే మనం ఎవరం పీల్చుకున్నా కూడా మనం కూడా ధూమపానం చేసినట్టు అయిపోతూ ఉంటుంది. దానివల్ల కూడా ఇలాంటి పొడి దగ్గులు అవి వస్తూ ఉంటాయి. ఆయనకు అలవాటు ఉంటే అలవాటు మానుకోవాలి. లేదంటే కనుక పక్కన ఎవరైనా కాల్చే వాళ్ళు ఉంటే వాళ్ళకి దూరంగా ఉండడం కూడా అవసరం అన్నమాట. అలాగే ఇంకా కొంచెం దుమ్ము ధూళి అంటే ఏంటంటే డస్ట్ బయటికి వెళ్ళినప్పుడు వచ్చేటువంటి డస్ట్ ఒక దానివల్ల ఎలర్జీ వస్తూ ఉంటుంది. లేకపోతే ఇంట్లో ఏమైనా పెంపుడు జంతువులు పెంచుకుంటున్నారా అండి, కుక్కలో పిల్లులో పెంచుకుంటున్నారా అనుకోండి, వాటి బొచ్చులోంచి కూడా కొన్ని ఎలర్జీ కలిగించేటువంటి పదార్థాలు విడుదలవుతూ ఉంటాయి. ఒకవేళ అలాంటిది ఏదైనా ఉందా వాళ్ళ ఇంట్లో, ఏమైనా జంతువులను వాటిని దగ్గరగా ఉంటున్నారా అన్నది కూడా చూసుకొని అవి ఉన్నట్టయితే కనుక వాటి దూరంగా ఉండడం. లేదా ఇంకొకటి ఏమవుతుందంటే జంతువులను పెంచుకున్న ప్రతి వాళ్ళు కూడా పెద్దగా దాన్ని క్లీన్గా ఉంచుకోవడం అనేటువంటిది చెయ్యరు. రెగ్యులర్గా వాటికి స్నానం చేయించడం, అవి ఇంట్లో మలమూత్రాలు అవి చేయకుండా క్లీన్గా ఉంచుకోవడం, ఈ క్లెన్లీనెస్ తప్పనిసరిగా పాటించాలి. లేకపోయినట్టయితే కనుక జంతువుల బొచ్చులోకి కొన్ని పదార్థాలు విడుదలై వాటి నుంచి వచ్చే ఎలర్జీలు ఇంకా మనం ఏ మందులు వేసినా తగ్గవు వాటికి. ఈ జంతువులకు దూరం అయితే తప్ప సాధ్యపడతాయి అన్నమాట. కనుక ఆ విషయం ఏదైనా ఉందా అని కూడా చూసుకోవాలి. అలాగే ఇవేం కాకుండా ఏంటంటే కొన్ని సార్లు
ఎసిడిటీ ఉన్నటువంటి వాళ్ళలో, హైపర్ ఎసిడిటీ ఉన్నటువంటి వాళ్ళలో కూడా దగ్గు అనేటువంటి సమస్య కనిపిస్తూ ఉంటుంది. ఒకవేళ అలాంటిది ఏదైనా ఉందా, కడుపులో మంట కానివ్వండి, ఆహారం తిన్న తర్వాత తేనుపుల్లాగా రావటమో, పొట్ట పొంగరించటమో, ఇలాంటి సమస్యలు ఉన్నా కూడా వాళ్ళకు కూడా దగ్గు రూపంలో బయటికి లక్షణాలు తెలిసే అవకాశం ఉంది కనుక ఎసిడిటీ ఏదైనా ఉందా లేదా అని కూడా గమనించుకోవాలి. సో ఇలాంటి అంశాలన్నింటినీ దృష్టిలో ఉంచుకొని ఏమేం కారణాలు కనపడుతున్నాయి, ఎవరికి వాళ్ళు, అంటే ఇప్పుడు మనం ప్రత్యేకంగా ఈయన కోసం చెప్తున్నా, వింటున్నటువంటి ప్రేక్షకులందరిలో ఎవరికైనా ఈ సమస్య ఉంటే వీటిలో ఏమైనా కారణాలు నాకు ఉన్నాయా అనేది చూసుకుని ఆ కారణాలని దూరం చేయాలి. ఎప్పుడు కూడా కాజిటివ్ ఫ్యాక్టరు తీసేయాలన్నమాట. అది తీయకపోతే మనం ఏ మందులు వేసినా మళ్ళీ ఆ కారణం అనేది అలాగే ఉంచేసుకుంటే దానివల్ల సమస్య తగ్గదు. అందుకని ఒకటి గమనించుకోవాలి. తర్వాత ఈ దగ్గు సమస్య ఉన్నటువంటి వాళ్ళు ఏంటంటే కొన్ని చిన్న చిన్న టిప్స్ ఫాలో అవుతున్నట్టయితే కారణాలు కనపడకపోయినా కూడా ఈ టిప్స్ ద్వారా కూడా సమస్యని అదుపులో ఉంచుకోవచ్చు. అందులో ఏంటంటే ఒక్కొక్కటి ముఖ్యంగా ఈ పొడి దగ్గు అనేటువంటిది ఏంటంటే గొంతు బాగా డ్రై అయిపోయినట్టు కావడం అనేటువంటి ఒక కారణం వల్ల కూడా వస్తూ ఉంటుంది కనుక పదే పదే గోరువెచ్చటి నీళ్లు తాగుతూ ఉండడం ద్వారా ఈ సమస్యను అదుపులో ఉంచుకోవచ్చు. పగలపూట అంతా కూడా, అంటే పడుకున్నప్పుడు వస్తుందన్నమాట ఉన్నా కూడా పగటిపూట కొంచెం వేడివేడి నీళ్ళు తాగుతూ ఉంటే గొంతులో ఈ కఫం ఉత్పన్నం అవ్వడం కానీ, ఆ గొంతులో వచ్చే ఇరిటేషన్ కానీ అదుపులో ఉంటుంది. అందుకని అదొకటి ప్రయత్నం చేయాలి. అలాగే ఇంకొకటి ఏంటంటే ఈ దగ్గు ఎక్కువగా రావడానికి కఫము వాతము రెండు కూడా కారణాలు అవుతూ ఉంటాయి. అందుకని కఫాన్ని వాతాన్ని పెంచేటువంటి ఆహార పదార్థాలని తగ్గించేసుకోవాలి. ముఖ్యంగా బాగా తీయగా ఉండేటువంటి పదార్థాలు తినడం, అంటే స్వీట్స్, మిల్క్ స్వీట్స్, చాక్లెట్స్, కేక్స్ ఇలాంటివే కాకుండా ఏంటంటే కొన్ని జంక్ ఆహార పదార్థాలలో అక్కర్లేని నూనెతో తయారైనటువంటివి ఉంటూ ఉంటాయి. అంటే చిరుతిళ్ళన్నీ కూడా బయట కొనుక్కుని తినేటువంటి బజ్జీలు, కారపూసలు వీటన్నింటికి కూడా ఏంటంటే ఆ నూనె ఏం వాడుతున్నారు అనేటువంటిది మనకి తెలియదు. అలాగే మన బయట కొనుక్కునే వాటన్నింటిలో ఆ నూనెని మళ్ళీ మళ్ళీ మరిగిస్తూ ఉంటారు కనుక అలా నూనెలో వేయించినటువంటి ఆహార పదార్థాలు కూడా బాగా తగ్గించేసుకోవాలి. తర్వాత ఏంటంటే ముఖ్యంగా ఈయనకి రాత్రి నిద్దట్లో మెలకు వచ్చేస్తుంది అంటున్నారు కనుక నైట్ తొందరగా భోజనం చేయడం, 7:30-8 లోపల భోజనం చేయడం, రాత్రి తీసుకునేటువంటి ఆహారం పూర్తిగా తేలికగా అరిగేలాగా తీసుకోవడం అనేది తప్పనిసరిగా అనుసరించాల్సినటువంటిది. అలాగే పెరుగు కూడా రాత్రి మానేసేయాలి. రాత్రిపూట పెరుగు తినేటప్పుడు కూడా దగ్గు వచ్చే అవకాశం ఉంటుంది. సో ఆహారం విషయంలో ఇప్పుడు మనం అన్నట్టుగా ఎర్లీగా డిన్నర్ చేయడం, లైట్గా తేలికగా అరిగే ఆహార పదార్థాలు తినడం, పెరుగు మానేయడం, ఇవన్నీ చేస్తే కూడా ఈ దగ్గు అనేటువంటి సమస్య అదుపులోకి వస్తుంది. ఎందుకంటే 6 నెలల నుంచి ఉందంటే ఏంటంటే ఏదో ఒక అక్కర్లేనిది ఆయనకి ఇరిటేట్ చేస్తున్నది ఉండాలి. ఎందుకంటే పెద్దగా దీనికోసం బ్లడ్ టెస్ట్లు అవి కూడా చేసుకోవాల్సిన అవసరం లేదు. ఎందుకంటే ఇంకా ఇతర లక్షణాలు ఏమీ ఆయన రాయలేదు, ఓన్లీ దగ్గు ఇబ్బంది పెడుతోంది అన్నారు కనుక సమ్ ఎలర్జీ లాంటిది ఉంటుంది. ఇప్పుడు చెప్పిన టిప్స్ అన్నీ ఫాలో అవుతూ దీనికి తోడుగా మనం ఒక మంచి తేలికగా తయారు చేసుకుని చాలా ఎఫెక్టివ్గా పనిచేసే ఒక ఆయుర్వేద ఔషధాన్ని తయారు చేసి చూపిద్దాం. దాన్ని వాడుకోవడం ద్వారా కూడా ఈ సమస్యను తగ్గించుకోవచ్చు. ఓకే డాక్టర్ గారు, పొడి దగ్గు సమస్యను తగ్గించే ఔషధం తయారు చేద్దామన్నారు కదా, ఎలాగో చెప్తారా? అలాగేనమ్మా, తప్పకుండా. అయితే మరి తయారు చేయడానికి ముందు మనం వాడుకుంటున్నటువంటి మూలికలు, పదార్థాలు, వీటి పేర్లు ఒకసారి చెప్పేసేయండి. తప్పకుండా. పొడి దగ్గు సమస్యను తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు, పదార్థాలు: తాలిసపత్రి, మిరియాలు, సొంఠి, పిప్పళ్ళు, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పటిక బెల్లం. కావలసిన మూలికలు, పదార్థాలు చూసారు కదా. ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం చెప్తారా? అలాగేనమ్మా, చాలా తేలిగ్గా తయారు చేసేసుకోవచ్చు. మనం బౌల్ రెడీగా పెట్టుకున్నాం కదా, ఇందులో మొట్టమొదటి ఏం వేయాలో చెప్తాను. దీన్ని తాలీసపత్రి అంటారు. ఇది పొడి దగ్గు తగ్గించడానికి చాలా చక్కగా ఉపయోగపడేటువంటి ఔషధం అన్నమాట. దీని ఆకులు, ఈ తాలిసపత్రి అనే దాని ఆకుల్ని మనం ఇందులో వాడుతూ ఉంటాం. ఈ తాలిసపత్రి చూర్ణాన్ని 40 గ్రాములు లెక్కగా తీసుకోండి మీరు. మేము మీకు చూపించడానికి సుమారుగా వేసి చూపిస్తాం. ఒక 4 చెంచాలు తాలిసపత్రి చూర్ణాన్ని అందులో వేసుకుందామా. ఆ తర్వాత మనం తీసుకునేటువంటిది మనకు వంటింట్లో ఉండేటువంటిదే సొంఠిని కొంచెం నేతిలో వేయించి చల్లారిన తర్వాత చూర్ణంలా చేసుకోవాలి. ఈ చూర్ణాన్ని ఒక 10 గ్రాములు వేసుకోండి. మనం ఇందాక 4 చెంచాలు వేసాం కనుక ఇది 1 చెంచా వేసుకుందాం.
అలాగే పిప్పళ్ళను కూడా కొంచెం నేతిలో వేయించేసి తర్వాత పొడి చేసుకోవాలి. పిప్పళ్ళ చూర్ణాన్ని కూడా 10 గ్రాములు వేసుకోండి. మనం ఇందాకలానే 1 చెంచాడు పిప్పళ్ళ చూర్ణాన్ని వేద్దాం. ఆ తర్వాతది మిరియాలు కూడా చక్కగా మనకి వంటింట్లో ఉండేవే, కష్టపడి తెచ్చుకోక్కర్లేదు. మిరియాలని వేయించాల్సిన పని కూడా లేదు, ఒట్టిగా పొడి చేసేసుకోవచ్చు. మిరియాల చూర్ణం ఒక 10 గ్రాములు వేసుకోండి. 1 చెంచాడు మిరియాల చూర్ణం వేద్దాం మనం. వెదురుప్పు అంటాం మన తెలుగులో చెప్పేటప్పుడు, దీన్ని సంస్కృతంలో వంశలోచనం అంటారు. ఇది ఈ దగ్గు తగ్గించడానికి చాలా చక్కగా ఉపయోగపడుతుంది. వెదురు ఉప్పు చూర్ణం కూడా 10 గ్రాములు వేసుకోండి. ఇందాకలానే 1 చెంచాడు వేద్దాం ఇది కూడాను. తర్వాతది యాలక్కాయలు, ఇది మనకి వంటింట్లో ఉండే పదార్థమే కదా ఇది కూడాను. యాలక్కాయలని చక్కగా తొక్క తీసేసి మెత్తటి పొడిలా చేసుకోండి. ఈ పొడి కూడా 10 గ్రాములు వేసుకోండి. 1 చెంచాడు యాలక్కాయల చూర్ణం కూడా వేద్దాం. ఆ తర్వాత దాల్చిన చెక్క, ఇది కూడా మనకి ఇంట్లో ఉండేది. ఏంటంటే ఈ ఔషధంలో మనకి ఎక్కువగా ఇంట్లో ఉండని పదార్థం అంటే ఏదైనా ఉందంటే తాలిసపత్రి ఒకటి, వెదురుప్పు ఒకటి, మిగతా అన్నీ మనకి ఇంట్లో ఉండేటువంటి పదార్థాలని వాడుకుంటున్నాం. ఈ దాల్చిన చెక్కను కూడా మెత్తటి పొడి చేసేసుకోండి. ఇది కూడా ఒక 10 గ్రాములు వేసుకోండి. మొత్తం మనం అన్నీ కలిపి ఒక 100 గ్రాములు వేసాం సుమారుగా. ఎందుకంటే 40 గ్రాములు తాలిసపత్రి చూర్ణం, మిగతాన్ని తల ఒక 10 గ్రాములు వేసుకున్నాం కదా. ఇప్పుడు దీంట్లో మనం పటిక బెల్లం చూర్ణం కూడా కలుపుకోవాలి. ఇప్పుడు అన్నింటికి సరిపోయేలాగా సమానంగా పటిక బెల్లాన్ని మెత్తగా పొడి చేసేసి ఒక 100 గ్రాముల పటిక బెల్లం చూర్ణాన్ని కలుపుకోవాలి. సో ఇప్పుడు మనం ఎంత చూర్ణాన్ని వేసామో ఆ చూర్ణానికి సరిపోయేలాగా పటిక బెల్లం చూర్ణం కలుపుకుందాం. అంతా మొత్తం బాగా కలిపేసేయండి. ఇలా అంతా కలిపేసి దాన్ని చక్కగా టైట్గా ఉండే ఒక గాజు సీసాలో పోసి, అంటే గాలి లోపలికి వెళ్లకుండా ఉండేలా మూత పెట్టి ఉంచుకోవాలన్నమాట. పటిక బెల్లం వేసాం కదా, మళ్ళీ తడి అది తగిలిందంటే అది తడితడిగా అయిపోతుంది పౌడర్ అంతా కూడాను. అందుకని తడి గాలి ఏం తగలకుండా టైట్గా ఉండే బాటిల్లో వేసి పెట్టుకోవాలి. ఇంకా మన ఔషధం రెడీ అయిపోయినట్టే. ఓకే, మరి దీన్ని ఏ విధంగా తీసుకోవాలో చెప్తారా? తప్పకుండానమ్మా. ఇప్పుడు మనం తయారు చేసుకున్నటువంటి ఈ ఔషధ చూర్ణాన్ని పొడి దగ్గు సమస్యతో బాధపడుతున్నటువంటి వాళ్ళు 3 పూట్ల కూడా ఒక చిన్న చెంచాడు చూర్ణాన్ని తీసుకొని నాలుకతో అద్దుకుంటూ తీసుకోవాలన్నమాట. మింగేయకూడదు, నీళ్ళలో కలుపుకొని తీసుకోకూడదు. నాలుకతోటి చప్పరించుకుంటూ తీసుకున్నట్టయితే కనుక ఈ పొడి దగ్గు సమస్యను తగ్గించడానికి మనం తయారు చేసుకున్న ఈ ఔషధం చక్కగా ఉపయోగపడుతుంది. ఓకే డాక్టర్ గారు, పొడి దగ్గు సమస్యని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు, పదార్థాలు, అలాగే తయారీ విధానం మరొకసారి చూద్దాం. కావలసిన మూలికలు, పదార్థాలు: తాలిసపత్రి, మిరియాలు, సొంఠి, పిప్పళ్ళు, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పటిక బెల్లం. కావలసిన మూలికలు, పదార్థాలు చూశారు కదా. ఇక తయారీ విధానం: ముందుగా ఒక బౌల్ తీసుకుని అందులో తాలిసపత్రి చూర్ణం 40 గ్రాములు, నేతిలో వేయించిన సొంఠి చూర్ణం 10 గ్రాములు, నేతిలో వేయించిన పిప్పళ్ళ చూర్ణం 10 గ్రాములు, మిరియాల చూర్ణం 10 గ్రాములు, వెదురు ఉప్పు చూర్ణం 10 గ్రాములు, యాలకుల చూర్ణం 10 గ్రాములు, దాల్చిన చెక్క చూర్ణం 10 గ్రాములు, పటిక బెల్లం చూర్ణం 100 గ్రాములు వేసి బాగా కలుపుకుని ఒక గాజు సీసాలో పోసి పెట్టుకోవాలి. పొడిదగ్గు సమస్య ఉన్నవారు ఉదయం, మధ్యాహ్నం, సాయంత్రం చిన్న చెంచాడు చూర్ణాన్ని నాలుకతో చప్పరిస్తూ తీసుకున్నట్లయితే పొడిదగ్గు సమస్య నుంచి ఉపశమనం పొందవచ్చు.